นต์กั๋นนะ เริ่มไหว้พระกั๋นได้เน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ ต่อไปตั้งใจ๋ฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ต่อไป ตั้งอกตั้งใจ๋สวดบทโพชฌังคะปริตรเน่อ ยะโตหัง ภะคิเน อะริยายะ ชาติยา ชาโต นะ ภิชานามิ สัญจิจจะ ปัณณัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โส โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกัสสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสสา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา โพชฌังคะปริตตัง นิฏฐิตัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร แด่สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์นั้นจงทรงหายจากอาการพระประชวร ขอพระองค์จงมีพระสุขภาพพลามัยแข็งแรง มีพระชนมายุได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร ตะวากรมอุตุได้ประกาศว่า ตั้งแต่ตะวามาเถิงปัจจุบันบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตองและใกล้เคียง มีรายงานว่าประมาณ 3 โมงป๋าย ฝนตกเล็กน้อย แต่ก็บ่มีลมนัก ลมแฮง ปัจจุบันนี้อุณหภูมิ 26 องศา พ่อแม่พี่น้องญาติโยมต้านผู้ฟังตังหลายทุกท่านทุกคน ตะวานี้กิ๋นข้าวตอนแล้ว ก็อยู่วัด กิ๋นข้าวงายก็อยู่วัด บ่ได้ไปไหนเนาะ แต่ก็ได้ปบได้ปะกับญาติกับโยม หลายต้านหลายคน ตกเย็นมาออกก๋ำลังก๋าย อาบน้ำอาบผ้าแต่งเนื้อแต่งตั๋ว ต๋ามสไตล์ของตุ๊เจ้า ชุดของตุ๊เจ้า ก็ออกเดินตางไปตี้วัดต้นผึ้ง ตำบลยุวา อำเภอสันป่าตอง เจียงใหม่ ไปหยัง แต่วานี้ไปเตสน์เตสนาธรรม ในงานขาวดำของป้อหม่อนตา ชัยวงศ์ โอ้ คนเฒ่านี่ญาติโยม อายุได้ 103 ปี๋ 104 ปี๋ย่างเข้ามา เป๋นผู้ตี้มีอายุยืนได้เถิง 100 กว่าปี๋นี่ ก็หายาก และประก๋านสำคัญ ป้ออุ๊ยหม่อนตา ชัยวงศ์เนี่ย มีจีวิตเป๋นแฟนรายก๋านธรรมะ ฟังกู้เจ๊า ฟังตึงวัน ได้สั่งได้บอกหื้อแก่ลูกหลานเหลนว่า ถ้าอี่ป้อต๋ายไป หื้อสูไปนิมนต์ครูบาวัดหนองตองมาเตสน์เน่อ ครั้งแรกเขาก็นิมนต์เตสน์คืนวันตี้ 19 แต่อาตมาติดงานธรรมทูต เปื้อจะเผาศพวันตี้ 20 เอาจ๋นได้เลื่อนมาเผาวันนี้ นิมนต์เตสน์คืนวันตี้ 23 ญาติโยมป้อออกแม่ออก เสียดายตุ๊เจ้าต้องมาเสียแฟนพันธุ์แท้ไปอีกหนึ่งคน ลูกเต้าหลานเหลนเปิ้นเนาะ เป๋นเจ้าภาพ แม่ทองอินทร์ ชัยวงศ์เนาะ ตลอดจ๋นว่า มีลูกหลานเหลนตี้อยู่ตังไก๋ตังใก้ ว่าใต้เหนือตกออกนะ นอกนั้นหลังจากตี้เตสน์เตสนาธรรมจบ ก็มีนายธีรรุจ ชัยวงศ์ และครอบครัวอีก แล้วขออนุโมทนาต่อป้อพิบูล ดีวรางมีกุล อันนี้เปิ้นก็อยู่ต้นผึ้ง แต่ไปอยู่กรุงเทพฯ แต่มาในงานขาวดำนี่ งานศพนี่ ได้มีจิตศรัทธาได้ยินเสียงประกาศตางวิทยุ ฮ้ายฮอมซื้อเครื่องมือการแพทย์ ซื้อเตียง ซื้ออุปกรณ์อย่างต่างๆ ซื้อจ้วยหายใจ๋นั่นนะ ไว้ห้องไอซียู โฮงยาหางดง 3,000 บุญ ต้องขออนุโมทนาในน้ำจิตน้ำใจ๋ของป้อเป๋นอย่างมาก ไว้ ณ โอกาสนี้นักๆ ปี้น้องญาติโยมต้านผู้ฟังตังหลาย คนเฮาเนี่ยเกิดมาคงจะเกยได้ยินได้ฟัง โบร่ำโบราณเปิ้นจะอู้กั๋นว่า มีเงินมีทองนี่อู้ได้ มีไม้มีไฮ่ เอามาปลูกแป๋งบ้านแป๋งเฮือนได้งามดี คนมีเงินมีทองนี่นะ ส่วนมากมักจะอู้เสียงดัง ไปตี้ไหนแบบสง่าผ่าเผย ไปตางใดมีก้าคนเอิ้นคนตั๊ก ป้อเลี้ยง แม่เลี้ยง แล้วก็อู้เสียงดัง แล้วทุกคนก็อยากจะอู้อยากจะจ๋า ถ้าเป๋นยุคสมัยบ่าเดี่ยวนี้ เฮาจะอู้ว่า มีเงินอย่างสบายไปแปดอย่าง สบายมากเลยเหรอ จ๋นเขาอู้กั๋นว่า มีเงินมีทองเป๋นต้อ รูปหล่อเป๋นรอง บางคนเติมเข้าไป อารมณ์นั้นแน่เหมาะ คารมคมคาย แล้วมีก๋านยกย่อง คนมีเงินว่าสามารถจะดลบันดาลมนุษย์หรือคนตังหลายตี้มีสตุ้งสตางค์เนี่ย ป้อออกแม่ออก มีตุ๊กสิ่งตุ๊กอย่างได้ อยากจะได้อะหยังก็เหมือนเนรมิตได้ มันก็แต๊นะ มีสตางค์ซื้อตี้แป๋งบ้าน เสี้ยงหลายล้าน ใค่มีตี้อาบน้ำก็แป๋งอ่างน้ำ ต้นไม้ต้นดอก จะหื้อหญ้ามันเขียว ต้นไม้จะหื้อใหญ่ก็ได้ ต้นหยังก็ได้ ซื้อมาต้นหมื่น สองหมื่น 30,000 ปลูก เปิ้นดูแลเรียบร้อย จะแป๋งดอยน้อยๆ ไว้ก็ได้ ทำอย่างรีสอร์ทก็ได้ มีดอกสะปะว่าดอก เนรมิตอย่างสวรรค์เนี่ย เนี่ย คนมีสตางค์ แป๋งหยังก็ได้ ญาติโยม นะ แป๋งหยังก็ได้ ทำหยังก็ได้ มีเงินเนี่ยอย่าง มันเป๋นแก้วสารพัดนึก นึกอย่างใดก็จะได้อย่างอั้น ฉะนั้นคนเฮาตังหลายเมื่อมีแล้วบางครั้งก็หลงอยู่ในอำนาจ ตกอยู่ในอำนาจเงินทอง ยกย่องปู๋จา เงินข้ามีนัก เงินข้ามีหลาย สบายมาก แต่ว่ามองลึกๆ แล้ว แตนตี้จะมีความสุข กลับมีความตุ๊กข์ วุ่นวะวุ่นวาย จะได้ญาติโยม กั๋วคนนั้นมายืม กั๋วเปิ้นยืมบ่หื้อ กั๋วคนนั้นมาขอ กั๋วตุ๊เจ้าเข้าบ้านสะปะสะเปด กั๋วได้กิ๋น กั๋วได้ตาน บางครั้งบางคราวเนี่ยญาติโยม บางคนก็มีบ่ดายนะ บ่กิ๋นบ่ใจ๊หยัง บ่เยียะหยังสักอย่าง จะนุ่งจะหยังก็เสียดาย ก็เลยปากั๋นเนี่ย บูชาก้าเงินอย่างเดียว แต่ว่าบ่ได้กิ๋น บ่ได้ตาน บ่ได้ฮักษาศีลหยังสักอย่าง มันก็ไร้ความหมาย พระพุทธเจ้าเปิ้นตรัสสอนไว้ เปิ้นบอกไว้ว่า ทะเรนติยัง ทุกขัง โลเก ความจ๋นเป๋นตุ๊กข์ตี้สุดในโลก ตุ๊กข์กว่าเงินหมด ตุ๊กข์กว่าเขามาขอ ตุ๊กข์กว่าโจรขโมยมาปล้นมาจี้ ตุ๊กข์สะปะสะเปด เพราะเงินมันมีนัก ญาติโยม มันก็เป๋นความเป๋นจริง คนเฮาถ้ายากจ๋นแล้ว เกยมีอะหยังหยังก็เหมือนบ่มี อย่างกำอู้แบบปื๊นบ้านปื๊นเมืองเฮาเนาะ เปิ้นบอกว่า เวลามีเงิน มีเก๊า มีป้า 10 ป้า 20 ป้า ถ้าเงินบ่มีเหลือ น้าคนเดียวก็หายสอย คนเฮาเวลา แม้จะไป หรือว่ามีไฮ่มีนา มีสวน มีตี้บ้าน หรือว่าบ่มีหยังเป๋นหลักฐาน บ่มียศถาบรรดาศักดิ์ ญาติโยมตังหลาย มีก้าสัตตรู กำนั้นเปิ้งปี้ก็เจ็บต๊อง เปิ้งน้องก็เจ็บใจ๋ เซาะหาเปิ้งใผก็ได้ เจ็บตึงต๊อง เจ็บตึงใจ๋ มีมันก็ดี ถ้าจ้างจก จ้างจ่าย จ้างใจ๊ แต่ถ้ามีแล้วขี้จิ๊ ขี้ตระหนี่ ขี้เหนียว มันก็เป๋นตุ๊กข์ นะ คนบางคนต๋ายได้ไปเป๋นเปรต เฝ้าทรัพย์สมบัติอยู่หั้นน่ะ ได้ไปเกิด บ่ได้ไปหยังง่ายๆ ฉะนั้นญาติโยม มีดีกว่าบ่มี แต่มีแล้วต้องฮู้จักจกจักจ่าย สร้างคุณค่านะ หื้อแก่ชีวิตตั๋วเอง เหมือนกับญาติกับโยมต้านผู้ฟังตี้จ้วยกั๋นซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ เหมือนกั๋นต่อชีวิต จ้วยชีวิตคนเจ็บคนป่วย ไว้ห้องไอซียูของโรงพยาบาลหางดง ฉะนั้นญาติโยม เฮาเสียสละได้ ก็แสดงว่าจิตใจ๋เฮานั้น มันเป๋นบุญเป๋นกุศล อันนี้ก็ต้องขอฝาก และต้องขออนุโมทนากับญาติกับโยม เอาละ วันนี้อู้จ๋าไปมาก็หันว่าเป๋นเวลาพอสมควรเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า